오늘 날씨 너무 좋다 오늘 날씨 너무 좋다 엄청 뜨거워 내 팬 안갖고 내렸지? 팬 내 팬 팬 날씨 엄청 좋다 저길 잃어도 괜찮은데? 사앙이 움직였어 사앙이 움직였어 사앙이라고 그랬어 짱 아니고 사앙 오 노란배 예스 비ark 여행 호흡 도착 오 옥 오 오 오 오 오 오 오 미이, 빨리 와! 오, 뜨거워! 그냥 와! 모자 날아간다 그랬잖아, 내가. 고마워! 바다가 너무 멋있어. 오, 뜨거워! 바다가 너무 멋있어. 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 여기 있는 거. 바다가 너무 멋있어. 저게 잘 하셨는데. 바다가 더 잘 못 온다. 바다다. 바다가 너무 멋있어. 바다다니까. 바다다니. 바다다니. 일로 오 텐트도 빌릴 수 있고 아이스크림 하나 사먹어? 알겠어 저기 밑에 저거부터는 돼 헬로우 물이 나와 물 많이 나온다 그 다음에 어떻게 마실거야? 아니야 나 손 없어 그렇게 아니야 묶어가지고 귀퉁이 딱 잘라가지고 마시는 거잖아 내가 마실거야 아이스크림 시원하지? 여기 앞에 사봐 사진 찍고 어디가? 아이스크림 엄마 따라간다 저거 봐봐 미 봐봐 강아지 엄마 따라가는 거 봐봐 너무 귀엽지 아이스크림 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 너네 뭐해 빨리 안가고 아이스크림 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 안돼 안돼 큰일 나 가다 말고 가는데 시간이 오래걸리는구나 빨리 가 엄마한테 엄마한테 가 빨리 엄마한테 가기 엄마한테 가기 엄마한테 가기 형이 그냥 좀 편하지 엄마한테 우리 일로 와봐봐 바지 내睡術 아이템 바퀴 잔다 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 근데 물이 너무 빠졌다. 근데 물이 너무 빠졌어. 옷자리 좀 갖고 올걸. 물이 너무 빠졌어. 물이 너무 빠졌어. 물이 너무 빠졌어. 오 다리도 짧아서 힘들어? 오 모래가 곱다. 물이 너무 빠졌어. 물이 너무 빠졌어. 물이 너무 빠졌어. 물이 너무 빠졌어. 물이 좀 덜 빠졌을 때 와야 되는데. 물이 너무 빠졌어. 물이 너무 빠졌어. 모래가 되게 곱지? 미 조금 뒤로 나와서 그늘에서 해. 뜨겁잖아. 이리 와. 물이 너무 빠졌어. 물이 너무 빠졌어. 물과 따뜻한 밤 gördservice. 물이 너무 빠져있어. 물이 너무羅. 물이 너무 빠졌어요. 여름 어디 put broke 물이 너무 빠졌어. 사과같아 사과같아 우와 야 싹이 났어 진짜로 싹이 난 코코넛은 처음봐 이거 사과라고? 코코넛! 코코넛에서 싹이 났어 코끼리에서 싹이 났어 니 발 치워봐 제발 대상에서 제일 큰 모래 그래 야 없는 산림에 엄청 모래도 많이 모았다 안 더워? 재밌겠다 야 그냥 진이 힘으로 하는데? 그냥 진이 힘으로 하는데? 힘으로 하는데? 힘으로 하는데? 어? 힘으로 막 하는데? 야올리도 시야가 여긴 원래 뭐 놀러올 때 생일일 때 오는거지 그니까 안녕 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 한글자막 by 한효정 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 한글자막 by 한효정